আহা, মাইয়াফুয়াইন। তোঁয়ারা কি এন্ডিলা সিরিয়ালর ফরে সিরিয়াল বাদ দিতো ন দিবা নাকি? এন তো ন, তোঁয়ারা শীত। ইয়া। চিন্তা গরি দেরি। মরতফুয়াইন্দর শীত হানত হদ্দে ন নে। তে ইতারা কা হান বাঁধি ফেলে ইয়ে দি। তোর আঁই বিনা ফজর অইলে নামাজ ফইত্তো যাইয়ুম তো তাইলে। হ্যাঁ, হদ্দে নিয়ে। মাথার কাছে দিয়ে দি। ন, আসলে এই মাইয়াফুয়াইন্দর এক্কান জিনিস সমস্যা, শীতকালে সহজে বিদেশ টিদেশ যাইতো ন চায়। মানে দিতো ন দে দেরি, জামাইরে যাইতো ন দে দেরি। কি হর হন হবো বইন? আসলে আঁই অইলাম দে একটু জামাই ভক্ত মানুষ তো। আচ্ছা। জামাইরে একটু বেশি দেইত ফারি। আচ্ছা, আচ্ছা। তো ইয়ানল্লা একটু আদর মহব্বত দেহাই দেরি। ইয়ানল্লা বুলি কি তুঁই মন ছোট গরিত ফারিবা নে? না, ঠিক আছে। তোঁয়ারে এবার অর মাঝে মহিলা মেম্বার বানাই চাইজ্জুম, যেন লইব। হ্যাঁ? মার্কা দনে যিবা দনিবা, পেপার পত্রিকাত যিবা ই। ও। তো আঁই কি হইতে চাইতে জানো নে? তুঁই যে আঁরে ফেলাই বিদেশ যাইতো চার। আচ্ছা। তো আঁই এডে হারে চাই দিন হাল হাডাইয়ুম? কিয়া? মাইয়াফুয়াইন্দর সবচেয়ে দামি জিনিস অইলদে জামাই। তো জামাই যদি ফেলাই যাইলে গই, এডে তো আঁর আর হনো মূল্য নাই। তো তুঁই মাঝে মধ্যে হঅ দে, আমি এইল্লা ফাল্টু বেডা কেনে লইলাম, এইল্লা বাজে বেডা কেনে লইলাম। এ বেডাবা যদি মইত্তো, আঁর হনো এক্কান অইতো, নয়, নয়, আঁই এন্ডিলা মেল হাইয়া মাছর ডিলা জামাই লই দি কিয়ল্লাই? প্রবাস গইত্তো ন দিবল্লাই, বা আঁরে ফেলাই ন যাইবল্লাই। আচ্ছা। ও। আঁর তো মাল আছে। আচ্ছা। ইয়া, এন শীতর হালে, ও তুই ঢাকত ন থাইলে, হনে আঁরে আদর দিবো তোঁয়ার বদলে? মাইনষে হঅদে, নেক মইল্লে বলে দিয়রর আশা। উম্বগুন যুন দিয়র আছে, উম্বগুন শয়তান মানুষ। কিয়া, ইতারা কি টিয়র নাকি? ইতারা দিয়র। এতাল্লাই তো হই। বইন, আঁত্তুন কি মনে হদ্দে নে এন শীতত ফুরুষ ফুয়াইন্দল্লাই বউ মানি হম্বল। নাই বলি সম্বল। জাগা ফরত দেরি অইবো, ন বুঝদ্দে নিয়া। তোঁয়ার সুগল্লা যাইতে চার দায় দেখি তো। যদি টিয়া ন থাইলে, ও মুন্নি, হ না। দুনিয়াত কিছু ন চলে। হয়েক্কান দিন, বেশি দিন নয়, আঁই বেশি দিন ন থাইক্যুম। কিছুদিন হম্বলরে বুকত লইয়ো আঁর বদলে। উগ্গুয়া ফুরবালুশ বুকত লইয়ো আঁর বদলে। আচ্ছা ভাইয়াইন, কুরবালুশ যদি বুকত লইলে শরীল জুড়াইলে আর এতর বেডাইবে এত কিয়ল্লা লব? ইবা বুকত লই যদি মজা ন ফাদই, তোঁয়ার বরত্তুন 14 বছর দি ইবা কিয়ল্লা দিয়ে, ইবা লাগে তো। ইবা ফুয়াছা অইলে মাথাত দিবল্লা দিয়ে রে। আচ্ছা, আচ্ছা, আচ্ছা। এন শীতর হালে তুই ঢাকত ন থাইলে, এন শীতর হালে তুই ঢাকত ন থাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে? যদি টিয়া ন থাইলে, ও বইন, কিছু ন চলে। যদি টিয়া ন থাইলে দুনিয়াত কিছু ন চলে। হয়েকদিন হম্বলরে বুকত লইয়ো আঁর বদলে। হম্বলরে বুকত লইয়ো আঁর বদলে। এ তো। ইয়া, যৌবন হালে শীত ন মানে দামি হম্বলে, হনে আঁরে আদর দিবো তোঁয়ার বদলে? আফাদত আজো সোহাগ রাইক্যো অবসর, বিদেশত্তুন ঘুরি আই হয়েক্কান বছর। নাই, যাইতে ন দিয়ুম তো। আরে আঁই তোঁয়ার সুগল্লা যাইতে চাইদ্দে। যৌবন হালে শীত ন মানে দামি হম্বলে, হনে আঁরে আদর দিবো তোঁয়ার বদলে? হইত সত্য আফাদতে আদর সোহাগ রাইক্যো অবসর। বিদেশত্তুন ঘুরি আইয়ি 5আন বছর ফর। ও বইন, বাত্তি ন জ্বলে ঘরর সুইচ ন দিলে, বাত্তি ন জ্বলে ঘরর সুইচ ন দিলে। হনে আঁরে আদর দিবো তোঁয়ার বদলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে? এ তো। থাকো হদিন ধৈর্য ধরি মনরে বুঝাই। আঁই সকাল বিকাল হতা হইয়ুম, ভিডিও কলত তোঁয়ার মুখান চাই। মুখ দেখিলে কি অইবো আর শরীর ন জুড়াই। বয়সকালে আঁই অভাগী রইবো হন উফায়। ইয়া, ও মুন্নি। হঅ না। থাকো হদিন ধৈর্য ধরি মনরে বুঝাই। হইতো দিন ভিডিও কলত হতা হইয়ুম, তোঁয়ার সোনা মুখান চাই। এতিও। তইলে ইতারা ভিডিও কল হতা হতা তালাই বিদেশত্তুন ন আইয়ে দে ন, 10 ভিডিও কলর মাঝে মজা আছে তো, ইমুর মাঝে। এই টাইমত যদি আঁরা যদি হনো একজন লই ধাই যাইলে গই, হদে বেডিয়াইন হারাপ। ইয়া কি? আঁই তোঁয়ার উগ্গো সীমিত লিমিট দি যাইতো, বেশি দিন তো আঁই ন থাকির। আরে নাই যাইরে সোনা, রুয়া, গয়না, দামি শাড়ি, বেগ্গিন তোঁয়ার। না, হই তো, মোটে 5 বছর, 5 না, না, বছর বতা, 5 দিনও টাইম না ভাই, জম যাই, বুঝে ডাইরেক্ট হুজুর। আমি এনকে বেডা শুয়াইকে বেডি গো ভাইয়া, হই নি পারি। হই তো ননে। মুখ দেখিলে কি অইবো আর শরীর ন জুড়াই। বয়সকালে আঁই অভাগী রইবো হন উফায়। থাকো হদিন ধৈর্য ধরি মনরে বুঝাই। ভিডিও কলত হতা হইয়ুম, তোঁয়ার সোনা মুখান চাই। ইয়া, মুখ দেখিলে কি অইবো আর শরীর ন জুড়াই। বয়সকালে আঁই অভাগী রইবো হন উফায়। আদর মোহাব্বত ন চলে ভিডিও কলে। কি চলে? আদর মোহাব্বত ন চলে ভিডিও কলে। কিছুদিন হম্বলরে বুকত লইয়ো আঁর বদলে, হম্বলরে বুকত লইয়ো আঁর বদলে। এন শীতর হালে তুই ঢাকত ন থাইলে, এন শীতর হালে তুই পাশে ন থাইলে, হনে আঁরে বুকত লইবো ঠান্ডা লাগিলে। কুরবানর বুকত লইয়ো ডর লাগিলে। কুরবানর বুকত লইয়ো ডর লাগিলে। কুরবানর বুকত লইয়ো ডর লাগিলে।